모든 시작은 내 안에서 시작된다. 가장 큰 여정은 내 안의 여정이다. 우리의 마음은 우리가 만든 세계를 반영한다. 가장 어두운 순간에도 희망을 유지하라. 우리의 삶은 우리가 창조하는 것이다. 실패는 성공의 계단이다. 우리의 내면은 우리의 결정을 반영한다. 자비로움은 용기의 표현이다. 내 안의 모든 답은 내 안에 있다. 진정한 강함은 내부에서 비롯된다. 우리의 생각이 우리의 현실을 형성한다. 인생은 한 번의 기회다. 내 안의 소리를 듣고 따르라. 내 마음의 소리를 따르면 길은 자연스럽게 열린다. 우리의 가장 큰 적은 우리 스스로다. 어떤 일이든 시작하기 위해선 우리 스스로를 믿어야 한다. 가장 어두운 밤에도 별은 빛난다. 가장 깊은 바다에도 보물은 있다. 우리는 우리가 생각하는 것만큼 강하다. 모든 꿈은 이루어질 수 있다. 내 안의 불이 타오르게 하라. 우리는 우리의 선택이 된다. 언제나 삶을 충만하게 살아라. 언제나 성장하고 발전하라. 내 안의 모든 답은 내 안에 있다. 절대 포기하지 마라. 고난은 삶의 교훈이다. 내가 되기를 바라는 사람이 되어라. 세상을 바꾸려면 먼저 자신을 바꿔라. 내 안의 빛을 찾아라. 내 안의 모든 힘을 발휘하라. 늘 자신을 믿어라. 강한 마음을 가지고 세상을 맞이하라. 모든 순간을 소중히 여겨라. 인생은 모험이다. 오늘을 즐기고 내일을 기대하라. 어제를 후회하지 말고 오늘을 살아라. 고난은 인내와 인내가 삶을 만든다. 좋은 것만을 보며 살아라. 우리의 행동이 우리의 운명을 결정한다. 내 안의 소중함을 알아라. 감사의 마음을 가져라. 평화를 추구하고 사랑하라. 내 안의 용기를 발휘하라. 자신을 사랑하고 받아들여라. 마음의 여유를 가지고 살아라. 끝없는 성장을 추구하라. 꿈을 향해 나아가라.